వీడియో చాలాసేపు అట్లా చేస్తాడు వీడు. వీడికి నేర్పించా ఎట్లాగా ఇంకా చాలాసేపు కాళ్ళు ఇలాగే ఉంచుతాడు చూడు. వీడియో ఫోటో తీసి చెప్తా నువ్వు అట్లే ఫోటో ఒకటి తీసి చెప్తా. చాలాసేపు అట్లాగే ఉంటాడు నువ్వు పని కదిపేంత వరకు. వీడికి నేర్పించానమ్మా ఈ విధంగా ఉండటం. పొట్టగా తెలుస్తుంది కదా, తెలుస్తుందిగా, పొట్టే చూస్తారు ఎవడైనా. కరెక్టే కానీ ఆడికి అదలడు చూడు. ఫోటో వీడియో తెస్తున్నా, ఫోటో వీడియో తెస్తున్నా అంటే కాలు మొత్తం తీయాలి వచ్చేదా కావాలి. ఫోటో తీ ఆఫ్ చేసి తొందరగా ఫోటో తీ.